죄송합니다. Bless you. Thank you. 이게 없네. Please invite us, Elkie. Bless you. Bless you. 야 이건 거의 뭐. 이건 쉬웠어 이거. 뭘 까요? 다 적응할 때 됐잖아요, 그죠? 죄송합니다. Bless you. Thank you. 하고 생각합니다. 그래서 그 퍼센테이지 잘. 지금 1대0으로 앞서 팀입니다. 정확한 질문을 모르겠어요. 저희 세계 최초로 이런 상을 받게 돼서 It's so short. In the Instagram and Bless you. 그런 일들이 있어가지고 블레시다.